খাইতে খাইতে আমার ভিতর কুয়াশা অই গেছে। এগু হুরুতা, এগুর লগে মাইরও পারি না। অউ দেখো, হবারির ফুড়ুতর হুরুতা আগে মোরে লাঠি দি বাড়ি মারি যারগি। ফুড়ুতর জন্মর সময় আমি অত বড় তিন লাংলা আছলাম, আমার বিয়াও অর না, অতার লাগি এলকু থাকি আর মদ খাইতাম না। বেটাগুরে খুব গালাগালি করলাম, বেটায় মনে অয় রাগ করছে। যাই, অগুর সুগরাগু দেখছি বালা অই গেছে, অগুর মাথাও তো আতাইয়া দিয়া আইমু। সুগরা বউত বেমার দেখলাম তো, যাই চাই। ও, তুই যাও, বউ, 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 বউ। কিতা চাচা? এদিন হুনলাম তুই খুব বেমার আছলে, হাছাউ নি? আচ্ছা, আচ্ছা, আচ্ছা। এখন হুনিয়ার বিলে চাকরি চুকরি পাইলিছত। জি চাচা, মদ খুব তো খাওয়া ছাড়ি দিছি। ও, বাচ্চা, যতা খাইও না, ইতা খাইলে খারাপ। আচ্ছা, ইতা রাগ গুছা করিও না, বুঝছো নি? তুমি খালি দেও, যাও। যা, তোমার ফুড়িরে কইও আমার লগে। ও, হুনো, তো হুনো আইয়া। কিতা অইছে চাচা? তুমি এদিন মদ খাওয়া যখন দিছে, চাকরি চুকরি পাইয়া যখন আছে। ও চাচা, আচ্ছা, লাগা বাজা করতো না, তারে কইও। হ্যাঁ। ইলা মদ টদ খাইয়া আমার লগে ফুঙ্গা মুঙ্গা না, করতো। এখন চাকরি চুকরি পাইয়া খুব ভালা অই গেছে, খুব। আচ্ছা, খুব ভালা অইছে, তা খাবা চালিয়েছে, চাকরি চুকরি পাবা। ও, কি কো মরে খাইয়া লাভ দিয়াম লাগিয়া যখন সে ফুটিয়া বাদে। ও চাচা। বাদে যখন ঠিক করা অইছে, ও, বাড়ি ও তো না, জোর বাড়ি সুরগাগু। ও। ওলা, মদনর ভাই ওগু মরছে ওলা। ও তো, ও লাগাবাই সুরগাগু মদ খাইয়া। মদ খাইয়া মরে বাদে। ও, গাঞ্জা খাইয়া মরছে বাদে। ভাই তো বদনাম অই গেল নে। ও, বাদে ও। ও, তার লাগি আমি কই না নি। ইটা মদ টদ খাইতো না। ও, ইটা করিও না। মানে, ও দেখো না, আপনি কি আমরা শার্ট প্যান্ট লাগাই ঘুরি, আমরা জোয়ান হিসাবে। ও, আমি কিমান বুড়া বলা। ও, তার লাগি আপনার টাইম বিচার দিছি, ওলা তোমার ভাই খালি মদ টদ খাইতো। আমি ইটা তারে শাসন দিতে আসি। আজকে তো রবিবার, চলো দুজন বাজারো যাইতাম। চলো। গিয়া ঈদর খাই খরচ কথা লইয়া আইমু। ও, চলো। আর আমার যেন ভাই ফুরুত যে গুছে, ফুরুত তো যাইবো। আমার চাচা ওগু যাইবো, বাত্তি ওগু যাইবো, আর ওগু বাদে ওগু চাচা লইয়া যাই, মা তোমার ওগু কইয়া আইছো। ও, আমার গুলো তোরা কাপড় জিও করে দিতাম, বুঝছো নি? ঈদর তো সিজন না, কাপড় লইয়া দেওয়া লাগবে। দরিয়া ধরছে, কিতা করতা? ও, আমার বাজার লইয়া যান, তার বলে কিতা কাম বাদে হলাম তে সব।